탑랭킹 키워드는 위문입니다. 누구 위문했을까요? 트럼프 대통령 확진 소식에 김정은 위원장이 위문을 보냈습니다. And I just went out with a test. I'll see what, because we spent a lot of time, and the First Lady just went out with a test also. So whether we quarantine or whether we have it, I don't know. I want to thank everybody for the tremendous support. I'm going to Walter Reed Hospital. I think I'm doing very well, but we're going to make sure that things work out. The First Lady is doing very well. So thank you very much. I appreciate it. I will never forget it. Thank you. 네, 트럼프 미국 대통령이 코로나19에 확진 판정을 받았다 이 소식에 많이 놀라셨을 텐데 잠시 전 백악관을 떠나 군 병원으로 이동했습니다. 지금 보시는 것처럼 까만 마스크라고 엄지를 들어세우면서 자신감을 보였습니다. 전 세계가 트럼프 대통령의 상태에 상당한 궁금증을 갖고 있을 텐데 최영일 평론가님, 네. 지금까지 알려진 상태 혹시 어떤지 알고 계십니까? 네네, 이제 양성 확진 판정을 받고 초기에는 별다른 증세가 없다, 양호하다 이렇게 이제 판단이 됐었고요. 예. 오늘 들어온 속보에 따르면 일부 증상이 나타나고 있다. 또 이런 이야기도 있어요. 뭐 이제 그러니까 이 뭐 기침이라든가 발열 증상이겠죠. 그래서 이제 군병원으로 지금 들어가 있기 때문에 치료는 잘 받고 있고 그리고 지금 임상 3상에 들어가 있는 이 미국 제약회사의 치료제도 투약을 받고 있는 상황이라서 트럼프 대통령의 트윗은 이렇게 돼 있습니다. 멜라니아 여사와 함께 확진됐잖아요. 예. 우리는 함께 이겨낼 것이다. 이렇게 지금 이제 선언적인 표현을 하고 있거든요. 그래서 다만 지금 대선 과정이지 않습니까? 1차 TV 토론 후에 2차 TV 토론이 이제 15일로 예정돼 있는데 이 일정이 지켜질지는 미지수고요. 언제 완치돼서 퇴원할 것이냐 이 시점이 좀 문제가 될 것 같습니다. 네, 위원님 지금 보시는 영상 함께 보시면 네. 트럼프 대통령이 이렇게 양복 차림의 검은색 넥타이는 하고 있지만 그 주변에 수행하는 수행원들의 모습을 보시면 별도의 방호복을 입거나 하진 않았어요. 저는 이 장면이 눈에 들어오던데 괜찮은 걸까요? 그러니까 지금 우리가 일반적으로 우리 이제 규칙에 따르면요, 65세 이상 같은 경우는 이제 의무적으로 병원에 입원하게 돼 있어요. 왜냐하면 기저질환이 있고 또 나이가 65세 이상 같은 경우는 이제 병원에 입원해서 치료를 받게 돼 있거든요. 그러니까 지금 트럼프 대통령도 마찬가지로 본인의 나이가 지금 74세 아니겠습니까? 그리고 지금 원래는 백악관에서 이제 거기서 격리를 하면서 치료를 하려고 했는데 여러 가지 위험적인 어떤 요소가 있기 때문에 일단 군병원을 이송을 하는데 네. 문제는 저렇게 군병원 이송할 때 저희들 많이 화면 보셨지만 이 이송할 때 이송 요원들 같은 경우는 다 방역복을 착용하고 또 이제 마스크뿐만 아니라 지금 이제 산소 마스크 같은 것도 끼고 그런 식으로 해서 이동을 하거든요. 그렇죠. 오늘 지금 트럼프 대통령이 낀 마스크가 보면 그냥 제가 볼 때 면 마스크 같아요. 우리가 지금 KF94라든지 N94라든지 이런 어떤 비말을 차단할 수 있는 그런 마스크가 아니라 방역 마스크가 아니라 그러니까 그 백악관 마크가 찍혀 있는 그냥 천 마스크 같은데 지금 보면 이제 경호원들도 옆에 그냥 위병들도 지금 그냥 옷을 입고 없이. 있고 옆에 있는 지금 수행원들도 마스크만 끼고 있거든요. 그렇죠. 그러니까 저럴 경우에 사실은 이제 우리가 그 전문가들도 이야기를 하지만 비말이 튀어나올 가능성이 있습니다. 그러니까 말을 한다든지 기침을 한다든지 그랬을 경우에 우리가 구사 같은 경우는 실제로 대부분의 전체적인 비말의 한 90% 이상을 막지만 근데 문제는 저렇게 면 마스크 같은 경우는 그렇게 막기가 어렵습니다. 그럴 경우에 실제로 그 안에 있던 경호원이라든지 또 조종사라든지 옆에 수행원이라 이런 분들이 감염될 수가 있거든요. 근데 역대로 보면 트럼프 대통령이 이 코로나에 대해서는 굉장히 어떤 느슨하게 지금 대응을 그동안 많이 해왔잖아요. 백악관에서도 집회도 열기도 하고 연설도 하기도 하고 이렇다 보니 지금 코로나에 대한 어떤 지금 이 경각심이 상당히 떨어진 게 아닌가 그런 생각도 듭니다. 네. 네. 조금 전 이제 트럼프 대통령 영상인데 지금까지는 건강에 특별한 문제는 없어 보입니다. 마스크 착용 관련해서 TV 첫 토론회에서 조 바이든 민주당 후보를 향해 이런 얘기도 했습니다. 함께 들어보시죠. I don't wear masks like him. Every time you see him, he's got a mask. He could be speaking 200 feet away from it. He shows up with the biggest mask I've ever seen. 트럼프 대통령은 마스크 착용을 두고 오락가락한 모습을 보였습니다. 코로나가 유행을 시작할 때는 마스크를 왜 쓰냐 이렇게 불평했다가 지난 7월부터는 마스크를 쓰기 시작했죠. 그때는 마스크를 쓰는 게 애국이다 이런 글을 남겼는데 신법철 센터장님 마스크 착용을 처음부터 했다면 오히려 미국에서도 확산이 좀 덜하지 않았을까 이런 얘기도 나오는데 왜 이렇게 마스크를 두고
오락가락하는 행보를 보였을까요? 일단 트럼프 대통령과 일반 대중을 분리해서 볼 필요가 있고요. 예. 트럼프 대통령 입장에서는 방금 전에 토론에서 한 것처럼 자기는 강한 대통령, 강한 이미지를 갖다가 어떻게 보면 홍보하기 위해서 마스크를 쓰지 않고 오히려 바이든 전 부통령이죠. 민주당 후보는 항상 큰 마스크를 쓴다 하면서 약함의 상징이다. 이렇게 대비를 하는 그런 정치적 셈법이 깔렸기 때문에 마스크에 소극적이었고요. 미국 일반 시민들이 마스크에 소극적인 거는 어떻게 보면은 이건 문화의 차이라고 볼 수밖에 없는데 예. 미국 같은 경우에는 자유를 강조하고 누군가가 나에게 특정한 행동을 강요하는 것을 싫어하는 거죠. 그렇기 네. 때문에 자기의 결정에 따라서 마스크를 써야지 그것을 국가가 일방적으로 강요해서는 안 된다 하는 문화가 있었던 것 같아요. 그럼에도 불구하고 올 이제 중반 6월 이후에는요, 워낙 이게 심각해지다 보니까 미국 전역에서 마스크 착용은 일반적인 일이 되었다. 이렇게 평가합니다. 네, 평론가님, 뭐 현재까지 트럼프 대통령의 구체적인 감염 경로가 확인되진 않았는데 그 네네. 유력한 감염 원으로 꼽히는 보좌관이 있더라고요. 맞습니다. 뭐 이전에 백악관에서는 초기에는 경호 요원 중에 한 명을 비롯해서 또 오브라이언 보좌관 등 여러 명이 확진이 됐었는데 지금 1일 날 트럼프 대통령과 멜라니아 여사가 함께 감염이 확인됐는데 그 네. 직전에 같은 날 확진자가 한 명이 있었으니 바로 호프 힉스라고 하는 공보 담당 보좌관입니다. 네. 근데 이 인물이 굉장히 화제 인물이에요. 왜냐하면 이제 딸 이방카와 상당히 친분이 있어서 이방카의 친구로 이방카가 패션 사업을 할 때 이미 함께 사업 파트너를 하기도 했었어요. 그런데 트럼프 대선 후보 캠프에 참여하면서 26살 나이에 홍보 담당 보좌관 역할을 했던 겁니다. 네. 또 그리고 10대에는 이제 모델로도 활동을 해서 유명 인사기도 했습니다. 그런데 2018년에 이 대선 캠프와 백악관 내에서 좀 연문이 있었어요. 그래서 전격 사임을 했다가 폭스뉴스의 홍보 담당 부사장으로 갔다가 다시 백악관으로 돌아와서 공보국장 역할을 하는 인물인데 이 힙스가 먼저 확진이 됐고 바로 이어서 대통령 내외가 확진되다 보니까 이 공보 담당 보좌관은 워낙 밀접하지 않습니까? 그렇죠. 그리고 트럼프 가문과 친분이 있는 딸의 친구. 그러다 보니까 이제 이 보좌관으로부터 감염됐을 가능성을 가장 높게 추정하고 있습니다. 네. 네, 트럼프 대통령 나이가 74세, 몸무게가 110kg이다. 이렇게 알려져 있습니다. 고령의 비만이어서 코로나19 고위험군으로 분류되고 있는데 신범주 센터장님, 앞으로 건강이 악화되면 미국 대선은 어떻게 되는 건지 굉장히 궁금한데 미국 일각에서는 바이든에게 굉장히 유리해졌다. 이런 전망이 나와요. 어떻게 보십니까? 일단 선거 구도를 먼저 말씀드리면 바이든에게 유리해졌다는 것이 결국 앞서 말씀드린 것처럼 자기는 마스크를 착용 안 하고 강함을 나타내려고 했지만 결과적으로 코로나에 걸림으로 해서 어떻게 보면 이런 부분, 방역 부분에 있어서 소홀한 지도자다 이런 인상이 퍼질 가능성이 있는 거죠. 그리고 대외적인 활동을 당분간 하지 못함으로 인해서 선거에 불리한 것도 작용하고요. 그래서 일부 여론조사에면 한 8% 어떻게 보면 당선 가능성이 낮아졌다 이런 통계도 나오고 있는데 바이든 부통령에게 유리한 구도가 하나가 있다고 보고요. 그리고 이제 계속해서 건강이 악화되면 상당히 복잡한 문제가 이제 발생할 수가 있어요. 왜냐하면 선거를 앞두고 대통령 권한대행을 임명해야 되느냐. 그렇죠. 그리고 이미 선거 투표용지에는 트럼프 대통령이 들어가 있는데 그걸 바꿀 수 있느냐. 벌써 미국의 언론에서는 그러한 선거에 미치는 영향까지도 이렇게 분석이 돼서 기사가 올라오고 있는데 결과적으로 트럼프에게 다 불리한 정보가 될 수밖에 없기 때문에 이번 트럼프 대통령의 코로나 확진은 선거에서 불리한 요소로 작용할 가능성이 높다고 봅니다. 네, 미국 대선이 오늘로 딱 한 달 앞으로 다가왔는데요. 당분간 트럼프 대통령의 모습을 공식 석상에서 보긴 힘들 것 같습니다. 지난달 29일 첫 TV 토론회가 있었는데 그야말로 난타전이 벌어졌습니다. 당시 영상부터 보시겠습니다. Do you have any idea what this clown's Socialized, they doing? call it. There's nothing smart about you, Joe. 47 years you've done Let's nothing. have You know, Biden lost badly when his supporters are saying he should cancel the rest of the debates. Just last night I had a truly unique experience of debating whatever his name was, Donald Trump. 네, 위원님 막 야유가 쏟아지고 사상 최악이라는 평가까지 받고 있는데 다음 TV 토론회 이번 달 15일로 예정돼 있는데 진행이 가능할까요? 제가 참 이 미국 대선 TV 토론을 여러 차례 봤지만 지난 토론회만큼 정말 미국의 민주주의 정치가 이렇게까지 어떤 진행이 됐나라는 생각이 들었어요.
정말 이건 토론이라고 할 수 없을 정도로 어떤 면에서 보면 정말 일방적으로 이야기하는데 계속 끼어들고 사실은 토론이 진행되지도 않고 이제 그러다 보니까 정말 이게 미국 대선 TV 토론이야라고 할 정도로 이제 여러 비난을 받았지 않습니까? 그렇죠. 아마 이제 어떤 면에서 보면 미국 정치가 워낙 진영화되다 보니까 실제 이 토론보다는 서로 어떤 면에서 싸우고 그다음에 또 그것에 대해서 잘못하더라도 또 지지하는 이런 현상이 비롯되다 보니까 아마 최악의 토론회가 벌어진 것 같습니다. 그래서 이제 1차 토론회에서 워낙 문제가 많다 보니 2차 토론회에서는 좀 진행 방식을 바꾼다는 뭐 이야기도 있었어요. 그렇죠. 문제는 지금 이제 2차, 3차 이제 세 번의 토론회가 있거든요. 공식 토론이. 이 토론회가 이제 어떤 면 여론의 어떤 지지에 큰 영향을 미치고 시청자도 한 1억 명이 넘는 굉장히 중요한 이벤트 아니겠습니까? 근데 문제는 지금 이제 트럼프 대통령이 저렇게 치료를 받으면 우리나라 기준으로 하면 최소한 14일 동안은 일단은 이제 치료를 받아야 됩니다. 예. 그러면 2주 동안 예를 들어서 치료를 받아야 되는데 그러면 토론회가 불가능하거든요. 그렇네요. 문제는 기저질환이 있고 또 연세가 많이 드신 분 같은 경우는 이게 굉장히 좀 이 회복이 늦어질 수가 있어요. 그럼 자칫하면 트럼프 대통령이 대선 때까지도 회복이 안 될 가능성도 있습니다. 네. 자, 그렇게 되면 일단 TV 토론은 어렵게 되는 상황 아니겠습니까? 근데 문제는 이 대선을 연기를 하려면 최종 결정권자는 미국 하원이 결정하게 돼 있는데 예. 지금 문제는 바이든 지금 후보 같은 경우는 이번에 음성으로 나왔거든요. 그렇죠. 근데 지금 하원은 미국 민주당이 장악을 하고 있습니다. 그러면 민주당 입장에서는 대선을 연기를 하지 않겠죠. 그렇죠. 그러면 대선이 그냥 진행된다고 한다면 15일 토론회는 굉장히 저는 어렵지 않는가. 뭐 가능성은 예를 들어 우리 같이 랜선 인터뷰를 통해서 서로 어떤 비대면 인터뷰를 통해서 할 수도 있겠는데 그럼 그만큼 효과가 떨어질 수밖에 없는 상황이고 또 트럼프 대통령이 제대로 또 말을 못한다든지 아니면 아픈 모습을 보이는 이렇게 될 경우에 기존 트럼프 이미지와 정반대 이미지 이런 것들도 나타날 수가 있는 거거든요. 그래서 현재까지는 2차 토론은 어렵고 3차 토론, 즉 20일 날 3차 토론까지 가능하겠는가 이런 전망도 나오고 있습니다. 네. 예. 굉장히 눈길을 끄는 기사가 하나 있었는데 트럼프 대통령이 SNS에 확진 결과를 공개하자 좋아요가 170만 개, 리트윗이 90만 회, 댓글이 55만 개가 달려서 역대 트럼프 대통령이 올린 트윗 중에 가장 호응이 컸던 그런 트윗을 좀 꼽히고 있습니다. 최영일 평론가님, 네. 이 수치를 어떻게 봐야 할까요? 그러니까 일단은 이게 좀 가치 중립적이죠. 제가 지인, 우리 뭐 신범철 센터장님의 페이스북을 보다가 좀 안 좋은 글이 올라왔는데 좋아요를 누를 때 꺼려지게 되거든요. 예. 좋아요가 내용에 대한 좋아요가 되면 안 되는데. 그렇죠. 이분의 일상 소식에 대해서 격려의 좋아요도 있을 수 있는데, 자, 트럼프 대통령이 나 확진됐습니다의 좋아요가 확진돼서 좋다는 건지, 아니면 대통령님 이겨내세요 좋다는 건지, 이게 확인이 어려워요. 그런데 이제 굉장히 많은 호응이 있었다는 거 하나와, 예. 리트윗은 90만 회, 지금 계속 늘어나고 있습니다. 예. 그런데 문제는 댓글을 보면 성향을 알 수 있죠. 그렇죠. 댓글이 대부분 거봐라, 안일하게 대응하더니 잘 걸렸다, 이런 조롱조의 댓글이 많다는 거예요. 이거는 지금 확진에 대해서 긍정적인 반응보다는 부정적인 반응이 많다는 게 좀 댓글로 확인이 되는 바가 있고요. 그리고 지금 더 흥미로운 건 중국 쪽입니다. 환구시보는 아주 강력하게 안일하게 대응한 트럼프 대통령이 확진됐다, 이거 봐라, 코로나가 얼마나 위험하냐. 그래서 중국이 이런 반응을 낸 게 좀 의외예요. 왜냐하면 중국을 사실 바이러스의 이 원천으로 지목을 하고 있는 상황인데, 중국 내 네티즌들이 또 미국의 지금 이 리트윗 또 좋아요 못지않게 상당히 이 뉴스에 반응을 하고 있습니다. 네, 신 박사님, 저희가 뭐 첫 번째 주제로 다뤄봤지만 사실 이런 가운데 김정은 위원장의 위문이 굉장히 신속하게 전달이 돼서 이례적이다라는 평가를 받고 있는데, 저희가 좀 CG로 준비를 해봤어요. 근데 김정은 위원장이 쾌유를 빌면서 뭐 따뜻한 위로를 보낸다, 이런 취지의 서한을 발송을 했는데, 일단 타이밍도 그렇고요. 이 발송 사실을 공개했다는 것 자체도 굉장히 이례적이다, 이런 평가를 받고 있더라고요. 예, 그렇죠. 상당히 신속하고 그걸 또 공개까지 했으니까요. 두 가지 측면이 있다고 생각합니다. 하나는 일단 김정은 위원장 측에서는 트럼프의 대북 정책, 다른 내용적인 측면보다도 탑다운 방식, 정상 간의 유대를 이어간다는 입장에서 트럼프 대통령을 선호했던 것으로 이렇게 전해지고, 그런 측면에 있어서 트럼프 대통령의 쾌유를 비는 거죠. 다른 한편으로는 이 미국 대통령과의 친분을 과시하는 것은 어떻게 보면 김정은 위원장의 위상을 국제 정상의 리더로 올려놓는 측면이 있는 거죠. 네. 그렇기 때문에 이것을 감추기보다는 공개를 함으로써 우리 위원장의 위상이 미국 대통령과 대등하다, 그런 인상을 주기 위함이라고 봅니다. 네. 네. 트럼프 대통령의 코로나19 확진 소식까지 짚어봤는데 빠른 쾌유 빌겠습니다.